এরে, ও ইরি ইরি বিন্দাস। আমি নু কইলাম মোবাইল 2টা মিনিট, কয় মিনিট কইছি বা? সেইগুলা ইগু ঠান্ডা পড়ি যায় নি রে ভাইতে? হ্যাঁ, আমি বাঙালি ভাষায় কইয়ার নি। সময় কমি গেছে, মাত্র 15 মিনিট আছে আমার আতো। 15 মিনিটে কুনু মাত মাতা যায় নি। আমার দুষ না তো, হানিফ ভাই আছইন নি? আমি 5 বছর থাকি বাংলাদেশ আই। ইনকিলাবের অস্ত্র মুদের মোবাইল যেরায় ধরছইন, আপাতত 2টা মিনিট, কয় মিনিট? 2 মিনিট নামাইলউক্কা, বাদে ধরবা, আমি পারমিশন দিমু ইনশাআল্লাহ। 2টা মিনিট নামাইলউক্কা। জিকির করো, লা ইলাহা। ইনকিলাবের অস্ত্র মুদের লা ইলাহা ইল্লাল্লাহ। আল্লাহ, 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 গুনাহ মাফ করো রে। লা ইলাহা ইল্লাল্লাহ, লা ইলাহা। জুরে, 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 লা। এলাহি, দেশে আর বিদেশে আমরা যত দূরে যাই, ও তুমি মাবুদ বিনে আমরার কেউ নাই। এলাহি, এলাহি, বয়তুল্লাহ শরীফ আমরারে তোয়াফ করাও, গুনা সাফ করি আমরারে আরফাতে পৌঁছাও। এলাহি, এলাহি, লা ইলাহা ইল্লাল্লাহু ওয়াহদাহু লা শরীক, তুমি বিনে আর কেউ নাই, আমরার বন্দেগীর মালিক এলাহি। কউক্কা আল্লাহুম্মা আমিন। ডিলারর গেছে যদি রেশন যে খাই আমরা, চাউল, ডাইল, চিনি, নাম যদি লেখা থাকে রেশন কার্ডো, তে না পাইতাম, অলা নায়? আউক্কা আমরা মোহাম্মদী ময়না যারা আল্লাহর পিয়ারা বান্দা, আনা দেখিয়া অদৃশ্যবান, আমরা দৃশ্যবান নয়, আমরা আনা দেখিয়া আল্লাহরে ইয়াকিন করিয়া বিশ্বাস করি ইমান আনছি। অউ আল্লায় কইতরা, যেরা আনা দেখি ইমান আনছো, তুমাদের লাগি আমি বেহেশত তৈয়ার করি রাখছি। তুমিতাইন মাত্র এক আমল যদি বালা করি করিলাও, আমি আল্লাহ এনাফ, আমি আল্লাহ তুমাদের কারণে যথেষ্ট। ওয়া কানা হাক্কান আলাইনা নাসরুল মুমিনিন। তুমিতাইন পাক্কা মুমিনি লিস্টো নাম কনফার্ম অই যিবো, আমি কনফার্ম করিয়া দিমু। আর আমি আল্লাহ যার লাগি জিম্মাদার অই যিমু, তার আর চিন্তা আছে নি? ন চিন্তা, ন ফুর্তি। ঠিক আছে নি? ন চিন্তা, ন ফুর্তি। আল্লায় কইতরা, আমি কইয়ার না ভাই, আয়াত পড়িছি আলিম অকল। সরাসরি আমারে আইজকে পাইছইন, আমি নু কইলাম, "ওবা, এরে, ও ইরি ইরি বিন্দাস।" আমি নু কইলাম, মোবাইল 2টা মিনিট, কয় মিনিট কইছি বা? সেইগুলা ইগু ঠান্ডা পড়ি যায় নি না ভাইতে? হ্যাঁ, আমি বাঙালি ভাষায় কইয়ার নি। সময় কমি গেছে, মাত্র 15 মিনিট আছে আমার আতো। 15 মিনিটে কুনু মাত মাতা যায় নি। আমার দুষ না তো, হানিফ ভাই আছইন নি? আমি 5 বছর থাকি বাংলাদেশ আইয়ার এবং ইপার হিপারে আমি টাইমর গুরুত্ব দেই। এক জবানর মানুষ বিদায় বাংলার লাখ লাখ মানষে আমারে ইনভাইট করের, দাওয়াত করের, আমি আইয়ার। আমি টাইম টেবুলর এক জবানর মানুষ। বাদে কইও না বুলে, "ইয়া, ইতা কিতা আইলে আর গেলা গি?" আমি কিতা করতাম? আমি যেলা, আমি ওয়াজ রাখাতো নায়। আমার আল্লাহর অলি ভারতর জমিনো আল্লায় তানে নিতা, কও আমিন। ভিসা খুললে আপনারাও যাইতা, আমরা মেহমানদারি করমু নে ইনশাআল্লাহ, আপনারা সারার দাওয়াত। আর আমার হানিফ ভাই যাইতা, বউত জয়্যিদ আলিম, জগন্নাথপুরর অনেক প্রোগ্রাম আমারে দেইন, আমার একদম প্রিয় খাস মানুষ। তান জরিয়া কার উদ্দায় খাও রে বাফড়া, কার উদ্দায় খাও রে বাফড়া। পয়লা তান তকবিরি গুতে হজরত মৌলানা হজরতুল আল্লাম, আবার আপনার হানিফ সাহাব জগন্নাথপুরি নারে তকবীর। মৌলানা হানিফ সাহাব নারে তকবীর। ও ভাই, ওই যে আমি কই, আইজ সরাসরি পাইছইন না নি আপনারা? হেদিন ছাগলিত কে কে গেছলা জানিয়ার না, সাহেবা করো নু। ওই 5টা মিনিট আন্দাজ করো, খরচ গেছলা, এর বাদে বুঝাইবা না রে। ইটা তো নেটওয়ার্ক ইউটিউবো যেলা, ইটা তো কত বেশ কম। ধৈর্য ধরি সামান্য। হুশ করো বেরোদর শুনানো সামিয়া, খাতা লইয়া যাইরা গিয়া তলফানি ফালাইয়া। আসিও না গুণমণি পড়ি যাইবায় ফান্দো, তুমি কান্দো রে ময়না পাখি, কার লাগিয়া কুরমা ফুলাও রান্দো। একবার তা দিল খুলিয়া কও, লা ইলাহা। জুরে, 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 লা ইলাহা। পেয়ারা হাজিরিন, হউ দেখউক্কা একজনে মোবাইলর লাইট মাররাইন, বেয়াদব। আর নায় বারবার কওয়ার বাদে, অর্থাৎ অতা করলে হুজুর রাগ করবা, আর বাদে সময় যাইবো, কারণ তার তো কুনু টেকা নাই। একটা ওয়াজ, এই সন্ধ্যায় যে ওয়াজটা এই কমিটিয়ে কত কষ্টর মাধ্যমে দি পিন্ডাল বানাইয়া একটা ওয়াজ করাইতে সময়, এই এর বাদেও থাকইন একটা, বা যত বালা করি খাও, দস্তারখান বিছাইয়া দুই চাইরটা পড়ে না নি, ওইটা থাকবা। ভাই, জন্নতো যাইবার লাগি মাত্র এক রাস্তা, এক ব্যবস্থা। আমার ভাই মন আছে নি? জন্নতো যাইবার লাগি বিকল্প কুনু ব্যবস্থা, রাস্তা নাই। जन्नत में जाने के लिए सिर्फ एक व्यवस्था, एक रास्ता, और जहन्नम में जाने के लिए हजार हजार, सौ सौ व्यवस्था। বাত বুঝছইন নি? দুজখো জাহান্নামো শয়তানর লগে যাইবার লাগি, শয়তানর পথ ধরিয়া বহুত ব্যবস্থা, বহুত রাস্তা। আর আল্লাহ তাআলার গেছে যাইতে গেলে এক ব্যবস্থা, এক রাস্তা, ইহদিনাস সিরাতাল মুস্তাকিম। ইহদিনাস সিরাতাল মুস্তাকিম যদি নসিব অই যায়, নমাজও আমরা পড়ি, নমাজও আমরা নমাজ ছয় রাকাতও পড়ি, এক রাকাত নমাজও কমেও 11 বার রবর নাম লই। মাত হুনছইন নি? খিয়াল অইছে নি কিতা কইছি? এক রাকাত নমাজ, দুই রাকাত পড়উক্কা আর ছয় রাকাত পড়উক্কা, প্রতি এক রাকাতো রব্বিল আলামিন, আলহামদুলিল্লাহি রব্বিল আলামিন, অন থাকি রব শুরু করিয়া সুবহানা রব্বিয়াল আলা দুইবার কুল জলসার বাদে এক রাকাত নমাজো হিসাব করি দেখবা, রব শব্দটা 11 বার আমরা ব্যবহার করি। কউক্কা সুবহানাল্লাহ। এক মানষে সারাদিন যদি খালি গরু, গরু, গরু কয়, ঘুমোও গরু কইবো। যদি বিল্লি, বিল্লি, বিলাই কয়, ঘুমোও বিলাই কইবো। মান আহাব্বা শাইয়ান আকসারা যিকরুহু, ভাই অকল, আমি যদি খালি হানিফ সাব, হানিফ সাব, হানিফ সাব কইতে, ঘুমোও হানিফ সাব কইবো। যে যারে চায় সে তারে পায়। মাত বুঝছইন নি? এখন 10-12 রাকাত নমাজো কতবার রব অর? এক রাকাত নমাজো পয়লা আলহামদু পড়িলা, একবার পাইলা রব্বিল আলামিন রব। এর বাদে আলহামদু পড়িয়া, সূরা পড়িয়া যে সময় গেলা গিয়া আপনার রুকুর মধ্যে সুবহানা রব্বিয়াল আযীম, কমেও তো তিনবার কইরা না নি? অউ অইলো গিয়া কত চাইর। গেলা আপনার সামিআল্লাহু লিমান হামিদা কইলা, রব্বানা লাকাল হামদ কইলা, আরো একবার অইলো নি পাঁচ। আমি আর ই হিসাবো যাইবার কাম নাই, একদম ইজি। বাদে সইজ্জাত গিয়া সুবহানা রব্বিয়াল আলা আরো কয়বার? তিনবার। আল্লাহু আকবার কইয়া উঠিয়া বইলা, আল্লাহুম্মা গফিরলি ওয়ারহামনি কইলা। আবার সইজ্জাত গেলা, আবার কয়বার কইলা? সুবহানা রব্বিয়াল আলা। হিসাব করি দেখইন জানি, এক রাকাত নমাজো মোহাম্মদী ময়নায় আল্লাহ কো পানে কে লিয়ে একদম ইজি ব্যবস্থা, মগর বিকল্প কুনু রাস্তা ব্যবস্থা নাই। এক মানষে যদি এক রাকাত নমাজো রে ভাই 11 বার খালি রবর নাম লয়, বাকি তো আর আছেউ, সুবহানাকা আছে, আল্লাহুম্মা সাল্লি আলা আছে, বারিক আলা আছে, আত্তাহিয়াতু আছে, জলামতু আছে, সূরা আছে, আলাম তারা আছে, আলহামদু, ইতা কইয়ের না। খালি রব শব্দটা রে ভাই, এক রাকাত নমাজো, ও নওজোয়ান অকল, ও যুবক অকল, ও মোহাম্মদী ময়না অকল, কও চাইন, চাইর রাকাত নমাজ পড়ার লগে লগে কতবার রব অর, ঠিক না বেঠিক? ও আল্লায় কইতরা, তুমি তাইন মোবাইল যেগু হ্যান্ডেল ধরো। ও ভাই, লাইটটা মারিস না রে, তুই বড় বালা মানুষ নায় রে, আমারে ব্যবহার বাদ করাইস না। আর তুই, আপনারা খান্দাত কেউ দেখরা না নি, ওগুলো তাবড়া মারতে পারইন না নি? ইকে বারবার করে আমারে, আমি যে কইলাম ঘড়ির কাঁটা ঘুরিয়ার আর 12 মিনিট আছে আমার গেছে, 12.5 মিনিট আমি ওয়াজ করতাম না, আমি এক জমানার মানুষ। তে কিতা লাগি বেশৃঙ্খলা করা, মোবাইল নামাউক্কা। যে রবর নাম এক রাকাতো 11 বার, ও আল্লাহর নামরে বেশ বেশ করি লউক্কা। আল্লাহ, আল্লাহ, আল্লাহ। থুড়া 10টা মিনিট সময় দিবায় নি না দোয়া করিলিতাম? তে আপনারা অশৃঙ্খলা করবা না, 10 মিনিট বউক্কা। বালা জাগার কচু অইলে অল্প জালে সিজে, আর বালা জ্ঞানী মানুষ অইলে সামান্য দুই তিন টুমাই অইবো ভাই। আল্লায় কুনুদিন যদি আনইন, তে সময় যেগু দিবা, অগুর গুরুত্ব রাখবা। আমি তো জানিয়ার না, আইজকু আবার মাঝখান থাকি মদিনার মেহমান আইছইন। আলহামদুলিল্লাহ, আমিও খুশ, আপনারাও খুশ, আল্লাহও খুশ। যাই হোক, আমি তো চলা লাগবো, আমি তো সারা বাংলা ঘুরা লাগবো ভাই অকল, আমি জবানর বড় খাঙ্গা। তো আল্লাহ তাআলায় কইতরা, আমার গেছে আইবার লাগি এক ব্যবস্থা, এক রাস্তা, উপায় নাই, উপায় নাই রে ও ভাই, উপায় নাই। রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই, রোজ হাশরে আল্লাহ নবী বিনে উপায় নাই। ইহকাল পরকাল এই জগতো আলমে বরজখ অর্থাৎ কবরর জগতো আখেরাতর পয়লাকুর বর্ডার, ময়দানে মাহশরর পয়লাকুর বর্ডার আর গেইট অইলো কবর ভাই। এই কবরো থইয়া আইবা আমরার লাগিয়া মিনহা খালাকনাকুম, দোয়া পড়িয়া, বিসমিল্লাহি ওয়া আলা মিল্লতে রাসূলিল্লাহ কইয়া থইয়া আইবা। কেউরর লগে আইফোনও যাইতো নায়, মোবাইলও যাইতো নায়। আপনে একজন মিয়াসাব মানুষ, আমার কথাটা বুঝার চেষ্টা করউক্কা, বাদে আফসোস করবা। কুনু মানষর কবরো মোবাইল যাইবো নি? যাইবো নি? নমাজো লাগার বাদে বুলি আত্তাহিয়াতু হুরুবেলা পড়িছাম, আল্লাহুম্মা ইন্নী যালামতু, আল্লাহুম্মা ইন্না নাস্তাইনুকা, মোবাইলো তো ডাউনলোড দেওয়া আছে, তে আর অগু আনিয়া মোবাইল অগু টিপা মারি থই দেই, নমাজ অইবো নি? নমাজ অইবো নি ভাই? অউ অনু যেটা ডাউনলোড দিছে ননু, আল্লার দেওয়া যে সিম। মাত খুব লক্ষ্য দিবা, বড় গুরুত্বপূর্ণ মাত মাতিয়ার। ইগে আমরারে শেষ করি লইলো। অউ আল্লার দেওয়া সিম হাফিজ সাব অকলে বা যেরা কোরআন হিফজ করইন, অনু ডাউনলোড দেইন নি না মোবাইলো দেইন? অনু দেইন নি? অউ ইনু খুদিলেও ফারিলেও পাইতায় নায়। সারা কোরআন তারা একবারে পড়িয়া যাইতে পারইন, অনু ডাউনলোড থাকার কারণে। আল্লার দেওয়া যে মেমোরি, ভাই পিছনে বেশ ইশারা ইশারা করবা। আল্লার দেওয়া যে মেমোরি, আল্লার দেওয়া যে মোবাইল, আর আল্লার দেওয়া যে সিম, ইতার টাওয়ার অইলো গুম্বুদে খাজরা। খানো? আমরা যত মোহাম্মদী ময়না অকল আছি, টাওয়ার খানো আমরার? আমি কবরস্থানো মাতিয়ার নি। ও ভাই, আমরা মুমিন মুসলমান অকলর টাওয়ার অইলো গুম্বুদে খাজরাত মদিনাত। কউক্কা সুবহানাল্লাহ। আমরা আল্লারে আনা দেখি ইমান আনছি। আল্লাযীনা ইউমিনুনা বিল গায়ব। ওরাউ ইমানদার, যারা গায়বর উপরে অদৃশ্যমান, দৃশ্যমান নয়, ইমান এনেছে এবং নমাজর জিন্দেগি। ভাই, ইহদিনাস সিরাতাল মুস্তাকিম, আমি কইছি এক রাস্তা, এক ব্যবস্থা, জান্নাত মে জানে কে লিয়ে। ঠিক আছে নি? আর জাহান্নামো যাইবার লাগি বহুত ব্যবস্থা, বহুত রাস্তা। আল্লাহ তাবারক ওয়া তাআলায় কইতরা, গুনাগার আলী আহমদরে কোরআন আর হাদিস দি প্রেসক্রিপশন করবো, স্লিপ দিবো তুমাতানরে, এক আমল, কয় আমল? মাত্র একটা আমল করলে বেহেস্তর সার্টিফিকেট আমরার কনফার্ম। ওকে অই যাইবো গি, ওকে করতা নি, ভারত থাকি লইয়া আইছি। মাল্টিভিটামিন, অ্যান্টিবায়োটিক লইয়া আইছি, নিতা নি? আরো 2টা মিনিট মোবাইল ধরবা না, হুনউক্কা। যখন আপনারা কইতরা ফতোয়া দিরা যে, জি অয়, কুনু জাত মোবাইল, ফরিস্তা অকলে ইমান লইয়া গেলে, আপনার ইমানর দৌলত লইয়া গেলে ফরিস্তা অকলে আইয়া সালাম করবা, ওয়েলকাম জানাইবা, আরবি ভাষায় কইবা। ছাগলির মানু অও আর ভারতর যেনু অও, আরবি ভাষা বুঝবা এবং মাততায় পারবায়, কইবা, "ইয়া আব্দাল্লাহ, কুল মার রাব্বুকা, কও চাই তুমার আল্লাহ কে?" ই সময় যুদি কও, "বাড়ি একেবারে কবরস্থানর লগে, আমার ফুয়ার বউ অউ কইলে আনিয়া দিলাইবো, আমি আরবি জানি না, ইতা জানি না, আমার মোবাইলটা আনরে", অইবো নি? অইবো নি? ই সিস্টেমও নাই। বুলে, "জি অয়, ভারতর হুজুরে অলা সুন্দরে ভাঙ্গিয়া কইছইন, ফরিস্তা অকল, অউ আমরার ভাষায় বলা, অউ তুরা আমরারে আনতে দেউক্কা, আরবিতে মাততা পারবা, কিন্তু মরার লগে লগে আলমে বরজখো।" দিবা নি, সুযোগ দিবা নি? নমাজো বেড়া লাগি গেছইন, বিদায় মোবাইল অগু লগে নিলা গি। বুলে, "যেনু বেড়া লাগমু, আল্লাহুম্মা ইন্না নাস্তাইনুকা কুন দিন পড়িছি 20 বছর আগে, মোবাইলো টিপা মারি দিমু, ডাউনলোড আছে, নমাজ অইবো নি?" অইতো নায়। ইগু কুনু দিন মেইন টাইমে ইগু কুনু কামর নায়। অউ মোহাম্মদী ময়নার মাথা থাকি লাগাইয়া পা পর্যন্ত হুজাইয়া কবরো থই দিবা। আর অউ অখান জিন্দা অইবো। সারা আধাখান রেওয়ায়তো আইছে কোমর থাকি, বা সারা মানুষ জিন্দা। মুঠতে আপনার সেন্স আইবো, আপনার জ্ঞান আইবো। ই সময় ফরিস্তা অকলে আইনা মোবাইল ইতা কুন্তা কইতা নায়, কইবা, "ও আল্লার বন্দা, কও আল্লাহ কে?" অউ আপনার মোবাইলো যুদি থাকে, আর কাম অইতো নায়। আর যুদি ইনু ডাউনলোড দেইন, অউ যে কইছলাম বুলে এক রাকাতো 11 বার যখন রব, এবলা চিন্তা করো, ই মানষে ডেইলি পাঁচ ওয়াক্তর নমাজো নফল উপর লাগাইয়া কতবার রব করি, ইগে তো বেহুশিত কবরো কইবো, "রব্বি আল্লাহ।" ঠিক না বেঠিক? কিওর বেহুশিত, হুশো কইবো রে বো। যে যারে অনু ঘষাইতে ঘষাইতে অখান চমকে না নি। অউ আমি মিছাল দিছি, বুঝলে বুঝো। যে যত মহব্বত দুনিয়াত, আমি নিজে হুনছি, আলর মানষে রাইত কইতরা, আর থিতি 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 কয়, কয় না নি? যে যেকটা দুনিয়াত বেশি জপিবো, যেকি ইয়ে অইবো, অবস্থাও তার আল্লাহ তাআলায় জবানর মধ্যে আনিয়া দিবা। খালি যাইমু আমরা এক আমল লইয়া, কয় আমল কইছলাম? আল্লারে পাইবার লাগি আর কবরো আরাম পাইবার লাগি, বেহেস্ত পাইবার লাগি কয় আমল? ফালইয়ামাল, দুই আমল নায়, এক আমল। ফালইয়ামাল আমালান, অগু কইলেই বাদে আঞ্জন আঞ্জন দিমু, কইতাম নি? ফালইয়ামাল আমালান সালিহা, তুলা করো, বেশ করো, ফরজ নমাজ যে, আমি পয়লা আয়াত পড়ছি, "ওয়া ইন্নাহা", আমানা নমাজ, "লাকাবীরা।" কে কইতরা? কে কইরা? আল্লায় কইতরা। সব এবাদত থাকি বড় এবাদত অইলো গি, এবাদতর মগজ অইলো গি, যেলা তুমাতানর মাঝে মগজগু সব থাকি দামি, দুনিয়ার রকেট বিমান, আরো যত দামি দামি, একেবারে যত দামি রকেট থাকি লাগাইয়া, সব থাকি দামি যদি কুনু মেশিন অয়, তে মানুষের মাথা মণ্ডল, অউ মাথা, অউ বিবেক, অউ ব্রেন, কউক্কা সুবহানাল্লাহ। ইগু যদি কেউ গলা আগলাই দেয়, ই মানষর আর কুনু অর্থ রইছে নি? থাকবো নি? ও ভাই, জিন্দেগিত নমাজ যদি অয় না, আপনে যত ফিরাকি করো, মাত অনো খালাস। সাল্লু কামা রাআইতুমুনি উসাল্লি। নমাজ খালি উসুম দুসুম মূর্খর কুড়া খাবার করলে অইতো নায়। আল্লায় কয়েদ লাগাইয়া মুতাআয়্যান করিয়া কইতরা, তুমি তাইন অলা, অলা নমাজ পড়ো, অলা কিলা? কামা রাআইতুমুনি উসাল্লি, আমার হবিবে যেলা নমাজ পড়িছইন, আমরা মাইর ভাষায়, ছাগলির ভাষায়, বাঙালি ভাষায়, কানাইঘাটি ভাষায় অইলো গিয়া নবীজির গড় গঠনে, নবীওয়ালা রুকু, আল্লাহওয়ালা রুকু, নবীওয়ালা সইজদা, আল্লাহওয়ালা সইজদা, নবীওয়ালা নমাজ, আল্লাহওয়ালা নমাজ, নবীওয়ালা চলা, আল্লাহওয়ালা চলা, নবীওয়ালা বওয়া, আল্লাহওয়ালা বওয়া। ইন কুনতুম তুহিব্বুনাল্লাহা ফাত্তাবিউনি ইউহবিবকুমুল্লাহ। ইতা সারা ঘুরাই ফিরাইয়া আঞ্জন মাঞ্জন দিয়া মতলব অইলো গি, আমাদের নমাজ অউ হিসাবে অইতে লাগবো, যেলা নবীয়ে করিম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে পড়িছইন, সাহাবায়ে কেরাম অকলে পড়িছইন। প্রশ্ন একটা হুড়ুমুড়ি উঠিবো, নবীজিরে পাইলাম না, সাহাবা পাইলাম না, এখন কিলা কিতা? জি না, আপনারে আপনার এলাকার মাদ্রাসার হুজুর অকলে, মসজিদর হুজুর অকলে যেভাবে প্রশিক্ষণ দিছইন, যেভাবেউ শিখাইছইন, অউভাবে আপনে নমাজ পড়উক্কা, নবীজির নমাজর গঠনর লগে মিলি যাইবো। আয় আল্লাহ তাআলা, এক ব্যবস্থা, এক রাস্তা, রাস্তা ইহদিনাস সিরাতাল মুস্তাকিম নসিব অইতে গেলে আমরা নবীজির গঠনে নমাজ পড়া লাগবো। আমরারে নবীজির গঠনর নমাজ জিন্দেগি এনায়ত করো, কও আল্লাহুম্মা আমিন। ভাই, মদিনার মেহমান থাকতে এক ঝলক দিছলাম আমি, জানে কইছিল, তারারে সামনে থইয়ার আত ঘুরাই ঘুরাই, আমি তো রওজায়ে আতরো গিয়া যে সময় শের আরম্ভ করি, আরবি পুলিশ ইতাও আলিম, আরবর পুলিশও আলিম, হাফিজ থাকইন, আলিম থাকইন। তো আমি দীর্ঘদিন থাকি যাই বিদায় অনেক পুলিশ আলিম উলামার লগে আমার বন্ধুত্ব আছে, সম্পর্ক আছে। হিনু আমি শেরো টানুন দেওয়ার বাদে ইতা বেলেগ ধরনর হুলুস্থুল, খালি ভাবিও না অনু যে মদিনার এয়ারপোর্টো, মক্কার এয়ারপোর্টো, সিলেটর এয়ারপোর্টো, ঢাকার বিমানবন্দর আর কি। আমি কই যে ইতাত মানষে চিনইন কান থাকি। কুটিমুটি বাট্টিমুটি বেটা, অউ বাংলার ইন্ডিয়ার মানষে, পাকিস্তানি মানষে বেরিলাইন আমারে। আমি কইলাম রে, ইতা কিতা হলো? আমার ভাই অকল, আমার হুজুর অকল, এরা যদি বইতা, আমার জোশ উঠি গেছিল, তারার বায় চাইয়া চাইয়া আমি সম্বোধন করিয়া বাক্কা সময় আরবিতে নবীজির এশকে আল্লাহ, এশকে রসুল, এশকে আদম খাকি, আদম তাকি হাওয়া পয়দা, প্রেম খেলিবার লাগি দয়াল, প্রেম বাজারে তাকি, আশিক ছাড়া পুরুষ নারী হাবিয়া দুদকি। আমি যে হজরতে বয়ান করছইন তাইন, আশর বাইচ্চারে হাতান হিকানি লাগে না। আপনার যে মুলাটা লাম্বা অইবো, মুলা খেত করি না, ইগু ছোটবেলা বুঝা যায়, মর্নিং সুজদার দে, যে মুলা বাড়ে দু হাতার তার চিন, তাইন বুঝি লাইছইন বুলে ইগু আশর বাইচ্চা মনো কয়। যেমনে কইছি, ইয়া হাবিবি কাইফ হালে, আল্লাহুম্মা আরহামনা ফি আহলিনা ওয়া আহলিহিম। কাইফ হালে কইয়া, ইয়া হাবিবি আনা আশিকুন আলাইকা, কা আশিকুল ওয়াইসুল কারনি কইয়া, আরো দুই এক টুমা দিছি, আর যেমনে দোয়া দিছি, তাইন উঠিয়া কইছইন, দাহিন সাউয়ি দোয়া, আল্লাহুম্মা আরহামনা, আমার তাইন লগে লগে কইছইন, আমিও আপনারে, আপনে যেলা আমারে দোয়া দিতরা, আমিও আপনারে আবার দোয়া দিয়ার। আয় আল্লাহ তাআলা, মদিনার আশিক অকলর লগে আমরারে ময়দানে মাহশরর দিন একলগে জন্নতো রাখিও, কউক্কা আল্লাহুম্মা আমিন। আও ভাই, এশকর মাতে টুমা মাতিলে মজা লাগবো না নি? আয় আল্লাহ তাআলা, আমরা এখন কানো ছাগলি, অউ বাংলাদেশ নায় নি? আমরার মাঝখানো আরব সাগর এগু আছে, অগু ফাড়ি দিলাইলেউ নবীজির বাড়িঘর, আল্লাহর বাড়িঘর, ঠিক আছে নি? অউ আরব সাগর মিডিলো পড়ছে, আরব সাগর ফাড়ি দিয়া যদি হিপারো কেউ যায় মদিনার জমিনো, আল্লাহর বাড়ির সামনে, তে বেলেগ মজা লাগবো না নি? আরে ছাগলির অনু বইয়া, বাংলাত বইয়া যে সময় নবীর নাম আয়, দুরুদ পড়ি, জিকির করি, আর গুম্বুদে খাজরা ছবি দেখি, নেটো দেখি না নি? জান উড়িয়া যায়গি, হউ সবুজ গুম্বুদে খাজরা। ইয়া আল্লাহ, আর যদি সরাসরি আরব সাগরটা ফাড়ি দি যাইতামগি পারি, তে খেলা হবে, খেলা হবে। আমি কইমু খেলা হবে, আপনারা কইও ইনশাআল্লাহ। খেলা হবে, খেলা হবে। আয় আল্লাহ, আমরা যেরারে নিছো বারবার নিয়া এশকর খেলা অনো খেলানি লওয়াও। আর যেরা এখনো গেছি না, কাফনর কাপড় ফিন্দাইও না, এহরামর কাপড় যত সময় ফিন্দাইছো না, কও আল্লাহুম্মা আমিন। আউক্কা ভারতর এক আশিকে তার ভাষায় কর, আপনারারে বুঝাইয়া দিমু। আর আজকাল ইতা ইজি তো, হিন্দি ভারতি ভাষা একেবারে সহজ অইগেছে। মদনী সাব ইতা আইতে আইতে একদম ইজি অইগেছে, ইতা মানষে জানইন, শিক্ষিত সমাজ। আল্লার এক বন্দায় কইতরা, "میں نظر کرو", আপনারার বুরা লাগের নি? না, বাদে কইবা, "ইয়া আল্লাহ, ভারতি ভাষা কিতা লাগি কয়, ইতা তো বুঝি না।" কইতাম না নি? কইতাম নি? میں نظر کرو جان و جگر کیسا لگے گا۔ আজান নি? میں نظر کرو جان و جگر کیسا لگے گا، جب دور سے ہی اتنا حسیں گنبد خضرا، جب دور سے ہی اتنا حسیں گنبد خضرا، گر گنبد خضرا، گر گنبد خضرا اس پار میں ایسا تو ادھر کیسا لگے گا۔ سبحان اللہ۔ اس پار میں ایسا تو ادھر کیسا لگے گا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، اے طائف کعبہ، اے گنبد خضرا، اے ناظر روضہ، تسلیمی میری لے جانا دربار نبیا، تسلیمی میری لے جانا دربار نبیا، اس پار میں ایسا تو ادھر کیسا لگے گا۔ সুবহানাল্লাহ কউক্কা। ভাই, আল্লাহর আজান অখান অই যাউক, আজানর জবাব দেওয়া জরুরি। আপনার একামত আজানর বাদে ইনশাআল্লাহ। ও, আমরার মসজিদর খাসার মাইক বন্ধ আছে, ক্ষতি করতো নায়, তবে আজানর জবাব দেওয়া সুন্নতি মুস্তাহাব, খুব জরুরি, খুব সওয়াব বেশি ভাই। আর আপনার দোয়া অগু পড়িবা, বহুত সওয়াব, যদিও মুস্তাহাবি সুন্নত, যদিও মুস্তাহাবি সুন্নত। আমরার বাগে ধরিলায়, মাগরিবর আজান দেওয়ার বাদে রোজা মাসো নিজর মতলব, ইয়া আল্লাহ, 20 মিনিট লাগে, 25 মিনিট খাইবা। আর যদি মিম্বর থুড়া উচা অই যায়, তে মিম্বরর মুয়াজ্জিন আইতে আইতে আরক জনে খেচি দে, হে তার কামত। মাগরিবর অক্ত যেমন তে দক্ষিণ খাইয়ে ধরছে না কিতা। আল্লাহুম্মা রাব্বা হাযিহিদ দাওয়াতিত তাম্মা পড়তে কত সময় যাইব? অনো এক শব্দ আছে, ওয়াবআসহু মাকামাম মাহমুদানিল্লাযী ওয়াআদতা। এই আজানর দোয়া যদি পড়ো, আজানর জবাব দেও, নবীজির লগে মকামে মাহমুদে, মাহমুদ হাউজে কৌসরর পানি খাইবায়। আজান দিয়া মিনারা থাকি, সিঁড়ি থাকি আইবার আগে আগে মুয়াজ্জিন কাম করি দিছে আরেকিয়ে, তার তাড়াহুড়া লাগি গেছে। ইতা করিও না। ও ভাই, আল্লাহ তাবারকা ওয়া তাআলায় আমরা লাগিয়া আজানর জবাব মুখ দিও দিও, পাও দিও দিও। কইবায় রে, ইগু তো বড় বেয়াদব। আজানর জবাব পাও দি কিলা রে? মুখ দি কিমান দিলাম, আল্লাহু আকবার, আল্লাহু আকবার কইলাম, পাও দি আবার জবাব কিলা? জি অয়। পাওর জবাব অইলো কি, আপনে আজান হুনিয়া মসজিদো যাওয়ার জুকা যদি অইন, বেটি মানুষ নায়। হউ হনু ভারতো একবার আমি কইছি, বেটি এগু আটিয়া গেছে গিয়া। আচ্ছা, কও চাইন বা। বেটা মানুষ যাইও, বেটিন্তর যদি ব্যবস্থা থাকে বেলেগ কথা। মক্কা মদিনা লাখান যদি আপনারা ব্যবস্থা করিলাইন, তবে আমরার হানফি মসলকো তো ই ব্যবস্থা কমউ থাকে। যাই হোক, ভাই অকল, বুজুর্গ অকল, অইন্য অইন্য জাগাত ব্যবস্থা থাকে, লা হারজা লাহু, কুনু অসুবিধা নাই। পিয়ারা হাজিরিন, কুন মাতো আছলাম, থুড়া শেষ করমু আমি। মদিনার এশকর গজল গাইছি, বেটায় কর, اس پار میں ایسا تو ادھر کیسا لگے گا۔ যদি ছাগলির ইনু বইয়া বাংলাদেশো অত মজা, এশকে আল্লাহ, আল্লাহ আল্লাহ নামটি সুন্দর। ও ভাই, আল্লাহ আল্লাহ নামটি সুন্দর, জগৎ জুড়ালে আল্লাহ আমরারে নেও না নবীর দেশ। সব দেশ হইতে ভালো হইল নবীর জন্মদেশ। کیا نام ہے محمد پیارا نبی، جس نام سے ہم نے کام لیا۔ কার উদ্দায় খাও রে বাবলা, ঠাকুর চিনো না, আমরা এক চিল্লক দেই না নি? আল্লায় আনা মাঙ্গায়, আনা খুজায়, আনা চাওয়ায়, ইমান দিছইন, ইসলাম দিছইন, মুসলমান বানাইছইন, নবীজির উম্মত, নবীজির উম্মত বানাইছইন রে ভাই, আনা খুজায়। কার মিরাশে মিরাশদারি টের পাইবা একদিন, ও মুমিন করো রে ইয়াকিন। ভাগ্যর গুণে পাইছি আমরা মুহাম্মদের দ্বীন। বালা কিসমত, আল্লায় এহসান ও মায়া করছইন। তিনোটা দৌলত, ইমান যেছে নিয়ামত, ইসলাম যেছে দৌলত, নবীজির উম্মত, তিনোটা নিয়ামত আল্লাহ তাআলায় আমরারে আনা চাওয়ায়, আনা খুজায়, আনা মাঙ্গায়, তান এহসান আর দয়া মায়া করি আমরারে দিছইন, ঠিক না বেঠিক? ও আল্লায় কইতরা, আমার গেছে আইতে গেলে এক ব্যবস্থা, এক রাস্তা, ইহদিনাস সিরাতাল মুস্তাকিম। আলহামদুর মধ্যে পড়ো। এই ইহদিনাস সিরাতাল মুস্তাকিম নসিব অইতে গেলে নবীজির গঠনে নমাজ পড়া লাগবো। সুজা মাত, শর্টকাট মাত, লাশ মাত, আর জাহান্নাম মে জানে কে লিয়ে বহুত সারে ব্যবস্থা, জুয়া, মদ, হ্যাঁ, খবিসি, গুনা, নমাজ, বহুত যত জাত গুনার কাজ সারা অইলো জাহান্নাম মে জানে কে লিয়ে সিধা সিধি কারবার। আয় আল্লাহ, আমরারে মায়া করি যখন আপনে ইমান আর ইসলাম নবীজির উম্মত বানাইছো, গুনার কারণে শয়তানর হাওয়ালা করিও না। হামেশা জীবনে মরণে কবরে হাশরে আমরা যত মানুষ ইনু হাজির অইছি, যত জাগাত মাইকর আওয়াজ যার, মা বইন অকল অর্থ এলাকার, আয় আল্লাহ, যায় হুনরা আমরা, যা ইয়া হাজির অইছি, সারা লাগি আপনার জিম্মাদারিত রাখিও, আল্লাহ আপনার কুলো রাখিও, কউক্কা আল্লাহুম্মা আমিন। অউ যে হুজুর মদিনার উঠিয়া গেছইন, এন সামনে যদি টান এগু দিলাইতাম আমি, এখন এক টান এগু আর আঞ্জন মাঞ্জনর, আর ই হদিস পড়িতাম, আরবর মানুষ বড় জজবা আলা রেবো। আরবিরে আপনে 1 কোটি টেকা দিলে হে খুশ অইতো নায়। তারে যদি খালি কইলাও আহলে আরবরে, ইয়া হাবিবি কেফ হালে দহিন সউই দোয়া, খালি যদি অউ কথা কইলাও, বটি যাইবো। আমরার ভাষায় কইন বটা, মানে দিল গলাই লিবে, দিল গলাই লিবে। আর কইয়াও যদি শেরো টান দিলাইতাম মোল্লা জামির আর হদিস ইগু পড়িলিতাম, তারার জানা আছে তো, তারা মদিনার মুহাদ্দিস। অউ নবীজির মিম্বরর সিধা লেখা এক হদিস, হদিসে কুদসি কইতাম নি? তার না, কাম নাই বা, সময় কমি গেছে তাও। না, জি না, জি না, জি না। ভাই, হুনো, তা অইলে হুনো, জাতে মোল্লা নায় নি? মোল্লা বেটা, আমারে ভারতো একবার এগে 3 কিলো নালি খেত কইন নি তার। নালি খেত, পাট খেতে দি 3 কিলো নিছে গিয়া, খালি পকেটো আত হারাই হারাইয়া। মেসাব আছলাম মাদ্রাসার তালবা। কয়, "আপনে এখান দোয়া করি আইবা, আপনে বড় বালা মাদ্রাসাত পড়ইন।" আর ওবা একবার আমি কইলাম, "ইবাদে খালি আতারা অখনে?" বুলে, "ও আপনারে থুড়া পয়সা দিতাম।" বুলে, "তে এবলা কেনে?" বুলে, "না, বাড়িত গিয়া দিতাম আমি, আছে নি না, না, ও খালি আতা।" আতাই আতাই 3-4 কিলো নিছে গিয়া। জাতে মেসাব, বহুত বড় এক কথা এখান কইমু, এক শেরও কইমু। হকল পয়লা চাইও, বাকি কইও না। আমি হজরত নগদউদ্দিন সাব জিন্দাবাদ, কও জিন্দাবাদ। অউ 1000 1000 করিয়া কয়জন মানষে, বেশ না, এক ছয়জন মানষে 6000 কোটি টেকা দেউতা, পয়লা 1000 কে দিবায় জলদি। আর মাত্র ছয়জন নজওয়ান উঠিতায় অনো, ছয়জন, কয়জন? যুবক, যুবক। আমার মায়া যদি থাকে, আমার লগে মায়া আছে না নি? তা অইলে যুবক ছয়জন তা ফাল মারি উঠি যাও, যেছা গাও। তকি লইয়া, তকি লইয়া। আমি মদিনাত এখন শের অগু কইতাম, আর ছবি সহ ফটো যাইতো, ঠগ খাইও না, যান যত মনে চায়, 10 টেকাও বালা, 20 টেকাও বালা, 50 টেকা বালা। ভাই, তকি লইয়া, তকি লইয়া, আত লইয়া, তুরা তালবাইন আটো রে বা। কেনে তালবাইন্তে অত দুষ করলা, গাঁওর মানষে কিতা করতা? ইনু আলু চুলাইতায় করি আইছো। হে? সওয়াব কামাও। নিজর পকেট থাকি 1000 দিয়া যে সওয়াব পাইতায়, যদি 10 টেকা আনি বইয়া দেও, বিশ্বাস করো, তালবাইন্তে কিতা লাগি করতা? কুনু শরম নাই। কিয়ামতর দিন কইবায়, "আল্লাহ, দিনি এক মহফিলো রে বা উঠিয়া পয়সা উঠাইছি।" বিশ্বাস করো কা। উঠো, দুই চাইরজন মানুষ উঠো ভাই। 1000 হকল পয়লা কে দিবা ভাই, 1000টা টেকা? ভাই, 1000টা টেকা কে দিবায়? একজন মানষে পয়লা রাস্তা দেখাই দেও ভাই, 1000টা টেকা। জলদি দেও। ভাগ্য বালা, হজরত মৌলানা হানিফ সাবর বায় চাইয়া 1 মিনিটও আমি আগেদি করার কথা নায়। আপনারা জলদি দেউক্কা। ভাই, পকেটে দিয়া আত দেও না, ইতা করইন কি, অত পাত্তর দিলা কেনে? নগদ, নগদ। নগদ ভাই। মাশাআল্লাহ, নগদ। নারে তকবীর। ভাই, 500 করি দিলেও তো অইবো। যুবক অকলে দেও না। 100 করি দেউক্কা চাইন দেখি। 100 করি বেশ নায়। 100 জন মানষে দেউক্কা, কত অইবো? আমারে আর কুনুদিন ইতার দাওয়াত দেইন না জানি। না, ই জাগাত খাস করি দিও না। আমি আইজকে মাকিত না করলাম না। কিতা লাগি? আল্লার প্রেমে, আল্লার প্রেমে যেটা দিতে নাই, অনু গায়িকা এগু যদি অইতো, তে কত টেকা, 100 টেকা করিও দেরা মানুষ নাই নি ইনু। দেও চাইন দেখি, পকেটে দিয়া দেও, সারায় দেও, আমিও দিয়ার। 100 টেকা করি দেও চাইন, একজনও বাকি দেখিও না, দেও চাইন ভাই। আল্লার কারণে দেও, 100 টেকা করি সারায় দেও। 100 জন মানষে ভাই, ও, একজন মানুষ উঠেও না। আমার ভাই, বন্ধুবর হানিফ সাবে ইতা হুনিয়া শরম লাগি গেছে গিয়া, মেসাব অকলে বুলে দেইন না। ভাই, দুই চাইরজন মানুষ উঠইন না, মানষে দিবা তো। ইনু মুলাকাত করা সম্ভব নায়, আমি পড়ি দিমু। ভাই, দোয়া করুন। ভাই হুসাইন আহমদ 1000। 1000, ভাই হুসাইন আহমদ 1000। ভাই 100 করি সারাই দেওয়া লাগবো কিন্তু। আমারে যদি পাইতে চাও আর শের হুনতে চাও, হুনো তো, 100 করি সারাই দেও। একজনও বাকি থাকিও না। যদি লগে থইয়া দেও না, তে ইয়াদ রাখিও কিন্তু খবর আছে। লগে থইয়া যদি 100 দেও না, মদিনার জমিনো খবর যাইতো নায়। আমি না করিয়ার বাকি। আল্লাহ, যেরা জিতরা লগে থইয়া, এরারে তুমি খায়রে বরকত দেও। দেও ভাই। পরিষদর সদস্য বিলাল আহমদ কাস্তগ্রাম 1000 টাকা। মাশাআল্লাহ, বিলাল আহমদ কাস্তগ্রামর 1000 টেকা। ওই তো ওটা লাগে। ভাই, বড় শরম পাইলাম রে বা। আইজ যদি অনো কুনু গায়িকা এগে দুতারার টান দিত, তুম তারা তুম কইয়া। আর কেউ আসিও না খালি। কমেও তো 10টা 1000 টেকিয়া আইতো আছে। নমাজ পাঁচ ওয়াক্ত নায় নি ভাই? আরো তিনটা 1000 টেকি দিলাও, যাও। তিনজন মানষে দুইটা আইছে, সারা 100 করি দিলে তো ইনু মনে কয় 10,000 টেকা অইলো নি। দিতা নায়। আর আমারে মানুষ বেশ অইবা, মানুষ 200 জনর উপরে অইবা, না আরো বেশ অইবা। 100 করিও লগে নাইনি, 50 করি দিলে তো মনে কয় 100 জনে 5000 টেকা অইযিবো। আইছে আলহামদুলিল্লাহ বাক্কা। وآخر دعوانا أن الحمد لله رب العالمين। দোয়া করো, صلى الله على سيدنا، জি না, مولانا محمد। আমেরিকার মেহমান সাহেব আইছইন, শেখুল হাদিস সাহেব সব থাকতা যাইতা না। ও, আমেরিকার মেহমান সাহেব শেখুল হাদিস সাহেব আইছইন, সব থাকতা। আর মদিনার শেরও কইতাম নায়, আর আগু কইব তর্জমাও। ইটা জি না, না। তা অইলে হুনো, তা অইলে 5000 টেকা, 50 টেকি আওয়া লাগবো 100টা। যদি আয়, না, 50 টেকি 100টা দেও, কইমু আর নায় না। আমি وصلى الله على سيدنا, দোয়া করিলিতাম, মানে জলদি দেও, বাদে কইমু। سيدنا ومولانا محمد। অনু কইতে কইতে একটা মানুষ উঠে না। আরে দিস না, উঠিয়া যদি আনিয়া দেস তে তো সওয়াব অইবো। হ্যাঁ? ঠাটা পড়রা মুসলমান, যাতে বাঙালি তো আমরা। আল্লাহর রাস্তার মধ্যে দিতা। টেবুল ইতো বিলে ভরি যাইতো আছিল। وصلى الله على, এখন তো আর আমি বুঝবাই আর তুমি তাইনও বুঝবাইরায় যে হুজুরে তো 1000 টেকিও পাইছইন, 50 টেকিও পাইছইন, না কইয়া যাইতা খানো তাইন। যাওয়াও লাগবো না নি? আয় আল্লাহ, আপনে হুনো, নবীজির রওজায় আতরো লেখা, شفاعتي لأهل القبر। হ্যাঁ? কত? শাবাশ বেটা আব্বাস। না রে। পেয়ারা হাজিরিন, পেয়ারা হাজিরিন, আমি খুশ অইলাম মানে এই সংস্থাটা কতদিন থাকি চলে রে ভাই? 15 বছর থাকি। আল্লাহ, যতদিন আমার যুবক অকলে যেরা করাইতরা এলাকাবাসী, আল্লাহ কিয়ামত পর্যন্ত এইটারে চালাইয়া রাখিও, আল্লাহ চালু রাখিও, কও আমিন। নবীজির রওজা মুবারকর উপরে লেখা, আমেরিকার হুজুর আইছইন, আনো তানে ইস্তেকবাল করি, شفاعتي لأهل الكبائر من أمتي। ভাই, হুজুরে বও। ও ভাই অকল, রিয়াজুল জান্নার গেটিত তকবীর এগু দিলেই যায়নি। নারে তকবীর। আয় আল্লাহ, আমেরিকার শেখুল হাদিস সাহেব, নারে তকবীর। আশিকে রাসূলুল্লাহ, মহব্বতে নবীজি। হুজুর আইছইন, আমার কথা ইখান আর পুরা অইলো না, যাইয়ার গিয়া। জি। জি। পুরা করতাম নি? তে হুনো, তে হুনো। আসসালামু আলাইকুম। আয় আল্লাহর ওলি, ভালা আছইন? হুজুর আমেরিকার তা কই নি? জি, জি, আমেরিকা মিশিগান জামে মসজিদর খতিব সাহেব। আর বাড়ি বাংলাদেশ? বাড়ি জুড়িত মৌলভীবাজার। মৌলভীবাজার জুড়িত, আর থাকইন আমেরিকার খতিব। ইয়া আল্লাহ, আল ইমামু জামিনুন, ইয়া আল্লাহ। কও সুবহানাল্লাহ। আমার কথাটা পুরা করি লইতাম নি? নবীজির রিয়াজুল জান্নাত লক্ষ্য আছে নি আমার ভাই? রিয়াজুল জান্নার গেটিত হুজুরর সামনে কইতে বেশি ভালা লাগবো। ঢুকতে সময় অউ অনু উপরে লেখা আছে, হায় রে হায়, অত মজার, অত মায়ার হাদিস। কিন্তু কইতায় কি? কইবার কুনু পরিবেশ আছে? ইটা গেলেও রে বেটাইন পড়িতায় পারতায় নায়, কারণ আরবিতে লেখা তো আলিম অকল ছাড়া। অত বড় এক হাদিস। মাশাআল্লাহ, মাশাআল্লাহ। অত হুন রে ভাই, খেয়াল করি। অনু লেখা, شفاعتي لأهل الكبائر من أمتي। কাল কিয়ামতর দিন এক গুরু নবীজির উম্মত মুহাম্মদী ময়না অকল, আল্লাহর পিয়ারা বন্দা অকল, মুমিন অওয়ার বাদেও কবিরা গুনা লইয়া ফাঁসি যাইবা। মাত হুনছো নি? খেয়াল করো ভাই, খেয়াল করো কথাটা। মুসলমান মুমিনও গুনাগার অইতো পারে, বিদায় কবিরা গুনা লইয়া আল্লার গেছে ফাঁসি যাইবা কিয়ামতর দিন। আল্লায় এলান করবা, যাও, খবাসত অকল, অত আলিম উলামা সব মসজিদ মাদ্রাসা হওয়ার বাদেও কবিরা গুনা লইয়া আইছো, তুমরার নাজাত নাই, যাও। অউ সময় দয়ার নবীজির রওজায়ে আতরো হউ রিয়াজুল জান্নাত লেখা, "শাফাআতি লি আহলিল কাবাইরে মিন উম্মতি।" অউ কিয়ামতর দিন খাম আইবো, আল্লার রসুল সইজদারে যাইবা, অলা লম্বা সইজদা করবা, অলা লম্বা সইজদা করবা, কত লম্বা সইজদা করবা, কুনু মানষর গেছে হিসাব নাই, আল্লাহ তাআলায় বেহতর জানইন। আল্লায় কইবা, "ওগো নবী, মাথা উঠাইলাও আর কান্দিও না, আপনার রিয়াজুল জান্নাত আমি লেখাইয়া থুয়াইছলাম, শাফাআতি লিআহলিল কাবাইরে মিন উম্মতি।" নবী, আপনে সুপারিশ করো, আমি আপনার সুপারিশ আইজকে কবুল করমু। ও ভাই, ইটা ছোট কথা নায়, ইটা তুই মুই কথা নায়, ইটা সুজা ব্যাপার নায়, বউত বড় কথা। আয় আল্লাহ, নবীজির গড় গঠনে নমাজ যদি কায়েম করতাম পারি, ইনশাআল্লাহ, আল্লায় না করউক, ইমান লইয়া তো যাইতাম, যদি খোদা না খাস্তা হি লিস্টো যাইগি, আল্লার রসুলর শফাআত জানি নসিব অয়, কউক্কা আল্লাহুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। মহিলা 600 টাকা দিছে। একজন মহিলায় 600 টাকা দিছইন, আল্লাহ আপনে কবুল ও মঞ্জুর ফরমাও। আর একজন মানে খেজুর গাছ পাঁচ হইতো করে 150 টাকা। আয় আল্লাহ, আরো জনে দিছইন 150 টাকা, খেজুর গাছো বরকত অইতো। দোয়া শেখুল হাদিস সাবে, খতিব সাবে করবা, আমারে দোয়া করবা, আমি অখন আর দোয়া করিয়ার না, জি। জি। না। আল্লাহুম্মা আমিন ইয়া রাব্বাল আলামিন, ইয়া আল্লাহ, হে করিম, হে রহিম, হে রহমান। কাঙ্গালের মতো হাত বাড়ানি কবুল করো তুমি আল্লাহ মেহেরবান। ইয়া ইলাহাল আলামিন, আয়ে বেনিয়াজ, দিন ও দুনিয়া মে হামারে কারসাজ, মন্দারত সগে নসরানিয়া, হারে আল্লাহ, কে হস্তু বেগুনাহ ও মন গুনাহগার। با رحمت کے وقف عام کر دی، جہاں را دعوت اسلام کر دی۔ نہ مومن ہو نہ مومن کی امیری، یا اللہ، رہا صوفی گئی روشن ضمیری۔ ও গুনাগারর গুনারে মাফ করি দেনেওয়ালা আল্লাহ, আমরার জীবনর গুনারে মাফ করিয়া দেও, আমরার মাই বাপর গুনারে মাফ করিয়া দেও। আল্লাহ, আমরার দাদা দাদি, নানা নানি, ভাই বিরাদর, খেশ আকারিব, হউর হড়ি, আত্মীয় স্বজন, সারার গুনারে মাফ করি দেও। আল্লাহ, আইজকুর এই অনুষ্ঠান, আয় আল্লাহ, ইয়া আরহামার রাহিমিন, 15 বছর থাকি বিগত চলের। আল্লাহ, বেশ দিন, যতদিন দুনিয়া কায়েম আছে, ইখানরে জারি রাখিও। আমার যুবক অকলরে কবুল ফরমাও। বা ইয়া আরহামার রাহিমিন, এই অনুষ্ঠানরে করতে গিয়া যত ধরনর সহায় মানষে আগে পিছনে দেশে প্রবাসে সারায় মিলিয়া করছইন, করবা, আল্লাহ তুমি সারারে কবুল ও মঞ্জুর ফরমাও। ইয়া আল্লাহ, আমার ভাই বন্ধুবর মোহাম্মদ মাওলানা হানিফ সাবরে কবুল ফরমাও। আল্লাহ, এই অনুষ্ঠানর কারণে বড় মেহনত, দিন রাইত পরিশ্রম করতে গিয়া কেউ কথা দিয়া, সময় দিয়া, হক দি, পয়সা দি, যাইন যেলা সহায় করছইন, সারার জমিয়ে মুর্দেগানরে সওয়াব দি মালামাল করি দেও। জিন্দা অকলরে ইমানর নূর দি মনওয়ার করি দেও। আয় আল্লাহ, মুহাম্মদী রূপে গুণে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরারে সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। তুমি ছাড়া কার কাছে করিতাম রুদন, তুমি বিনে কে বুঝিত আমরার বেদন। আয় আল্লাহ, দীর্ঘ সময় আলোচনা করিয়া বড় আশা করি কাঙ্গালর মতো হাত বাড়াইছি তুমি মুনিবর গেছে, মালিকর গেছে। বড় আশা করি আল্লাহ হাত বাড়াইছি সাই, নৈরাশা হইয়া যেন ফিরিয়া না যাই। মুহাম্মদী রূপে গুণে করি দেও ফানা, মদিনাতে ফিরি যেন হইয়া দেওয়ানা। বেহুশ মস্তান করো আল্লাহ, আমরা সকলরে সুগন্ধে নবীর, শাহ আবু মোহাম্মদ অলির খাতির। আল্লাহ, আয় আরহামার রাহিমিন, মদিনার মেহমান অকলর আওয়ারে কবুল ও মঞ্জুর ফরমাও। আয় আল্লাহ, তুমার বন্দা অকলে এশকর সহিত যার লগে যত আছিল, যেইন যেলা পারছইন, মগর জড়ির করে দিছইন আল্লাহ, মদিনার জমিনো সারার ছবি সহ নিয়া ফটো পৌঁছাইয়া, আয় আল্লাহ, এই সদকারে কবুল ও মঞ্জুর করো। আয় আল্লাহ, আইজকুর এই অনুষ্ঠানরে কবুল ফরমাও। হাজিরানে মজলিসে আপনে না মাফ করিয়া দেও। আয় আল্লাহ, নবীজির গড়গটনে নমাজর জিন্দেগি নসিব এতা এনায়ত ফরমাও, ইয়া আল্লাহ। আয় আল্লাহ, আরহামার রাহিমিন, আমরার পক্ষ থাকি নবীজির রওজায় আতহারো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া, রব্বানা ইয়া রব্বানা ইয়া আল্লাহ রব্বানা, মাফ করি দেও জীবনের যত গুনা, মাফ করি দাও জীবনের সকল গুনা। আমিন ইয়া, আমিন ইয়া আল্লাহ তুমি আমিন, মোহাম্মদ মোস্তফা নবী জামিন, মোহাম্মদ মোস্তফা নবী জামিন। جزى الله عنا محمدا ما هو أهله صلى الله عليه وسلم. اللهم انصر الإسلام والمسلمين. اللهم انصر الإسلام والمسلمين، وخاصة من الحماس والفلسطين يا رب العالمين، وخاصة من الحماس والفلسطين والبنغلاديش يا رب العالمين، وخاصة من الهند والآسام والهوزاي والملك يا أرحم الراحمين. اللهم اغفر للمؤمنين والمؤمنات. اللهم ارزقنا في الدنيا زيارته وفي الآخرة شفاعته واحشرنا في زمرته وأرنا وجهه واسقنا من حوضه يا رب العالمين. আল্লাহ, যত মানুষে তুমার গুনাগার আলী আহমদর বায় চাইয়া বই রইছইন, হুজুরর বায় চাইয়া বই রইছইন, আমরা সারারে إن أصحاب الجنة اليوم في شغل فاكهون। আয় আল্লাহ, আরহামার রাহিমিন, অলা আমলর তৌফিক দিও। নবীজির লগে হাউজে কৌসরর পানি, বেহেশতর মতো সুশীতল জাগা। আর আপনে যেদিন কইবা, "أنا الرحمن، علمنا القرآن", আর রহমান সূরা পড়ি পড়ি হুনাইবা, তুমার দিদার খান যেলা নসিব অয়। আয় আল্লাহ, অলা আমলে সালেহ করার তৌফিক দান করো রে আল্লাহ। গুনার কারণে, গুনার কারণে মাবুদ দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। মুমিন কুলে যদি আল্লাহ জন্ম করলায় দান, মুমিন কুলে যদি আল্লাহ আমরার জন্ম করছো দান, মরণ কালে আমরা লাগি না করিও বেঈমান। কিভাবে কি সুরে আমরা বলিমু গরজ, রীতিনীতি নাহি জানি করিতে আরজ। যে মতে মকবুল হয় আরজ আমরার, সে মতে তৌফিক দেও দোয়া করিবার। دے ہمیں عشق محمد، دے ہمیں عشق محمد اور محمدیوں میں گن، دولت اخلاص دے، اللہ دولت اخلاص دے، عجب و ریا سے دور کر، نعمت دیدار جنت، نعمت دیدار جنت قسمت مہجور کر۔ گرچہ برپا، گرچہ برپا شور ہے میرے دل بیداد کا، یا اللہ۔ گرچہ برپا شور ہے میرے دل بیداد کا، کر ہمارا امداد او اللہ، وقت ہے امداد کا۔ আমিন ইয়া রাব্বাল আলামিন। ভাই, এখন কথা হুনউক্কা আপনারা, আমি বেমারি মানুষ, চকুর পানি ফালাইয়া দোয়া করছি। মুসাফার লাগি কেউ ভিড় করবা না এবং দোয়ার লাগি কইবা না, আমারে জাস্টিয়া দিবা, আমি ওখানো। আর যদি মুসাফার লাগি ভিড় করইন, আমি দুখ পাইমু, বদদোয়া লাগবো, আমার দোয়া লইবা।